대표로, 대표로 우리 프로그램 대박 나게 해주세요. 그거 딱. 大哥，你一個人要不要做一下？ 마지막 날이니까. 最後一天嘛。 好， 那你대표로 한번 하시겠대요？ 來哦，真的要問嗎？ 好好好。 李玉波公你好，我們是那個西勢山路思密達，再來這邊錄製節目，特別來到李玉波公廟來參訪，然後也想要請示李玉波公，我們這個節目是不是會有很好的反應，來介紹客家文化？如果會有很好的反響，請賜一聖杯。哦，不會，來，然後來，It's okay, It's okay，我再問你們回來，我很會跋杯的啦。 아, 잠깐만, 다시 한 번만 여쭤보, 다시 한 번만 여쭤볼게요. 回來，回來，回來。 다시 한 번 물어볼게. 예. 조금만 간절하게. 再求一點，再求一下。再真心，再真心一點。 等到播出的時候，就會有很好的反應，賜一聖杯。笑杯。 비웃었어. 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 好，李玉波公廟，是不是我說的不清楚？如果是我說的不清楚，請賜一聖杯。 哥，停一下，哥，好了好了，不要再了。 哎，不是，不是，不是，啊，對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 啊。來，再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 來。 그만해, 對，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 我一定要用到有為止。 哥，停一下。 我這個節目很重要。 형한테 중요한 프로그램이래. 형한테 중요한 프로그램이래. 내가 할게, 내가 할게. 還有，還有一個， 내가 할게. 哥，你來。 好，好， 悠悠說，悠悠做， 有，有，有， 悠悠 好，來，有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 。 아, 제발. 매번 다. 아, 또 이렇게 안 나오지. 저희 시시싸루스입니다. 프로그램 꼭 대박나게 해주십시오. 오늘따라 더욱더 멋져 보이십니다. 가겠습니다.